ယုံမြင့်တန်ကြားကြီးရှိနေတဲ့ပြည်သက်ကြီးကိုမင်္ဂလာပါလို့ရုပ်ရှင်လောကသားတွေရဲ့ကူစားကျွန်တော်နှုတ်ခွန်းဆက်တာပါတယ်ပြီးခဲ့တဲ့အစီအစဉ်မှာကျွန်တော်ရဲ့ရုပ်ရှင်စကားဝိုင်းအစီအစဉ်မှာကျွန်တော်ဟာဒီရုပ်ရှင်လောကကိုရောက်လာတဲ့သဘင်နေပေကဒီပညာရှင်များအကြောင်းကိုကျွန်တော်တင်ပြခဲ့ပြီးဖြစ်ပါတယ်အဲ့ဒီပညာရှင်တွေကအခုကျွန်တော်တို့ကားလို့ဆိုပါလေဟိုယနေ့တည်းထိအောင်ဒီအမှုပညာလောကမှာရှင်ရှင်လန်းလန်းကြမ်းကြမ်းမားမားနဲ့ဒီရက်တီးနေတဲ့ကျွန်တော်တို့သဘင်လောကကအမျိုးသမီးတူနဲ့ရုပ်ရှင်စကားဝိုင်းဖွင့်မှာဖြစ်ပါတယ်အဲ့ဒီအမျိုးသမီးကြီးရဲ့အမည်ကတော့အထူးမိတ်ဆက်ပေးစရာလိုမယ်မထင်ပါဘူးသူကတော့အကယ်ဒမီစုကိုနှစ်ကြိမ်တိုင်တိုင်ရရှိဘူးခဲ့တဲ့အကယ်ဒမီဒေါ်ဆန်ရှာတင်ဖြစ်ပါတယ်အခုကျွန်တော်နဲ့ဒေါ်ဆန်ရှာတင်ရုပ်ရှင်စကားဝိုင်းကိုစကြတော့မှာဖြစ်ပါတယ်မနေ့ကောင်းနေနော်ဟုတ်ကဲ့ပါနေ့ကောင်းပါလေနေ့ကောင်းပါလေရှင်ရှင်လန်းလန်းကြမ်းကြမ်းမာမာဟုတ်ကဲ့ပါဟုတ်ကဲ့မအသက်ဘယ်လောက်ရပြီလဲမအသက်ကတော့မမေ့မမေ့ရကောင်မမေ့လို့တော့မရဘူးတင်နေမှာဒါမှလိမ်မပြောတတ်ပါဘူးဟုတ်ကဲ့ပါမဟုတ်ကဲ့ငါကဘာလို့အောင်ထိနေတဲ့အသက်က85နှစ်ပါဟုတ်ကဲ့ပါမဆင်ရုပ်ပေါ့နော်ဟုတ်ကဲ့ပါဟုတ်ကဲ့ဟိုဇာတ်သမင်လောကကိုစခဲ့ပါလေဟုတ်ကဲ့ဝါသနာမပါဘူးအမကစတာပါအမရှမလီရှမလီမတက်မတက်အောင်ဟုတ်ကဲ့ဟုတ်ကဲ့အသူကတော့ခေါ်သွားတော့ပါနော်အဲ့ရွှေနန်းတင်ဆက်ထဲမှာကျွန်မကပြခဲ့တယ်ဟုတ်ကဲ့အဲ့ရွှေနန်းတင်နဲ့အမနဲ့ကွဲသွားတဲ့အချိန်မှာသူကခလေးတယောက်နဲ့နောက်ကိုယ်ကကြိုင်ခဲ့အော်အဲ့ဒါတွေကိုကျွန်မလှုပ်ကျွေးဖို့ဆိုပြီးတော့ဟိုကအငိတ်နဲ့ဝင်ပါတယ်ဟုတ်ကဲ့မှာဟိုကအဝေးကြီးဒေါ်အဝေးကြီးအော်ဟိုသူလည်းရုပ်ရှင်ရဖို့နေနော်ဒေါ်အဝေးကြီးဟုတ်ကဲ့ဟုတ်ကဲ့အတွေ့မှာဟုတ်ကဲ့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 အဲ့ဒါသူထဲမှာကပါတယ်ဟုတ်ကဲ့ကပြီးတော့ကျွန်မအငိတ်ကနေတော့တော်သိညော့ရှမဥဒင်မောင်အော်ဇနီးဆရာပေါ့နော်ဟုတ်ကဲ့ဟုတ်ကဲ့အဲသူကလာကြည့်ရယ်ဟုတ်ကဲ့ဆရာဆိုမြင်းဆရာတွေပေါ့နော်ဟုတ်ကဲ့မအကမှာတော့တင်ပေးတဲ့ဆရာကျွန်မမှမရှိရပါဘူးဟုတ်ကဲ့ဟိုကိုယ့်ကိုအမြင်နဲ့အကျဉ်းနာနဲ့ကျွန်မဒါကိုဟုတ်ကဲ့တတ်အောင်ကျွန်မယူခဲ့ပါတယ်ဟုတ်ကဲ့မဒီပညာကိုနောက်ဆုံးအဲရှမဥဒင်မောင်နဲ့ရောက်တော့ဥဒင်မောင်ဇာတ်ထည့်ရမြန်မြန်ထွက်မှာကြောက်တော့သူကတူတူနဲ့ပေးစားတယ်အော်ဦးမြင့်သိဟုတ်ကဲ့ပါဟုတ်ကဲ့ဟုတ်ကဲ့ပြန်စားလေကျမနားသိမ့်မလဲသေးဘူးအဲ့တော့အသက်16နှစ်အသက်20အတွင်းတော့ဟုတ်ငယ်သေးတာဟုတ်ကဲ့သူနဲ့အိမ်တောင်လည်းမကြပါဘူးဟုတ်ကဲ့ကိုကလည်းဝါသနာအဲ့ဒီထဲမှာမရှိဘူးဟုတ်ကဲ့ဖေမေလှုပ်ကြွေးဖို့ရည်ရွယ်ချက်ဒါကအဓိကပါဟုတ်ကဲ့ဖေမေအသက်ကြီးလာပြီအမားကလည်းအခုလိုပေါ့လေဟုတ်ကဲ့အเจ้าမင်းရောသူတို့မှအိမ်တောင်ကြီးကွဲနေတော့ကျမမှာတောင်းဝန်ရှိပါတယ်ဆိုကျမဒီသတ်တဲ့လောကကိုစူးစမ်းတာပေါ့နော်ဟုတ်ကဲ့မှာဟုတ်ကဲ့စူးစမ်းတော့သူတို့ခိုင်းတဲ့အချိန်တော့ကျွန်မမလုပ်ဘူးဟုတ်ကဲ့ဝါသနာမပါဘူးဟုတ်ကဲ့မှာဝါသနာပါသွားတာဘယ်လိုလဲဆိုတော့အဖေးစားရဆောင်ပေးလိုက်တဲ့ထဲဟုတ်ကဲ့ဒါမီဒီမန္တလေးကိုဆင်းသွားတယ်ကျွန်မတို့အညာရတယ်ရှမ်းနေကတားနော်အမတို့နော်ဟုတ်ကဲ့မိသားစုပြောပါအောင်မမိသားစုကမနမ9ယောက်ရှိတာအော်အများကြီးပဲအနည်းဆုံးအငယ်ဆုံးအော်ဟုတ်ကဲ့မှာဟုတ်ကဲ့ငယ်ဆုံးဝါသနာမပါဆုံးအရင်ဇေယျဝါသနာပါဟုတ်လားအမရဲ့ပုံမှာကျုံလို့ပြောအောင်မကတားကျွန်တော်ယောက်ဖူးတယ်ဟုတ်ကဲ့ပါကတားကိုကျွန်တော်စပီဟောပြောဝဲနဲ့ယောက်ဖူးတော့အမတို့မျိုးဆိုတော့ကျွန်တော်သိတာဟုတ်အဲ့တော့ဆန်ချတင်တို့အပိုင်းကဟိုပိုင်းပဲဆိုတော့ကျွန်တော်သွားလိုက်သေးတယ်ဟုတ်ပါအဲ့ဒီကိုရောက်တယ်နောက်တစ်ခုကတကအမတို့နဲ့နီးတဲ့နေရာမှာမူရာမူရာအမူရာကျတော့အကုသိုလ်လင်းကြီးအဲ့ဒါလေးသွားသတိရတာပါဟုတ်ကဲ့ဟုတ်ကဲ့ကတားကအမကြီးတော်တော်နေလို့ထင်လို့ကောင်းတယ်တစ်တီးလဲပေါ်တယ်ဟုတ်ကဲ့ပါအစားတောက်ပေါ်တယ်အစားတောက်ပေါ်တယ်ငချင်းတစ်ကောင်းတယ်ငချင်းနေပါတယ်ဟုတ်ပါအမအဲ့တော့ကတားမှာမွေးတယ်ကတားမှာကြီးပြင်းနေဆိုရင်အမငငယ်လေးတဲ့ကတားထွက်လာတော့ကျွန်မ12နှစ်ကထွက်ခဲ့ပါလေဟုတ်ကဲ့မှာပြောပါဦးဝါသနာမပါဘူးသူတို့လည်းအဲ့လိုပေါ့အကြောင်းအကြောင်းအကြောင်းဖိပိစာအရာပေါ့နော်ဟုတ်ကဲ့မှာမအောင်မြင်ပြန်လာခဲ့အောင်မြင်မယ်ဆိုရင်တော့ရှစ်ဆက်ပြီးတော့အဖွားကြီးဆိုပြီးတော့မင်းမျိုးစာတစ်စောင်ရေးတော့မင်းရဲ့စာမတက်ဘူးအော်အဲ့တော့အဲ့ဒီစာကိုကျွန်မဖတ်ရတယ်ဖတ်ရတော့ကျွန်မဒီလောကကိုလောက်ရတော့မယ်ဆန္ဒစိတ်ထဲမှာနှိမ့်ရတော့မှာလေဟုတ်ကဲ့နှိမ့်ရတော့မယ်ဆိုတော့အမကသူကတော့ပျော်လို့ကာဟုတ်ကဲ့ကျွန်မတော့ပျော်လို့ကာတာမဖြစ်နိုင်မဖြစ်ချင်ဘူးဘာလို့ဆိုတော့အမေဖေကိုလည်းလှုပ်ကြွေးမယ်ဟုတ်ဒီဇာတ်သမင်လောကအလုံးနဲ့နာမည်လည်းကြီးရမယ်ကျွန်မရည်ရွယ်ချက်ကဖြစ်အောင်လုပ်မယ်အဖြစ်အောင်လုပ်မယ်ပိုက်ဆံလည်းရမယ်နာမည်လည်းကြီးရမယ်ဟုတ်ကဲ့ဟုတ်ကဲ့ဆိုအဲ့ဒီရည်ရွယ်ချက်နဲ့ကျွန်မစူးစမ်းလာခဲ့တာဟုတ်ကဲ့ဒါပြီးတော့အဲ့ဒီမှာပေါ့နော်အော်အနုပညာတာဝန်တွေထမ်းလာခဲ့တယ်တိတ်တော့မကြဘူးဇာတ်တော်ရင်နဲ့အငိတ်နေရလေဟုတ်ကဲ့ကျွန်မပထမတော့အမဇာတ်တဲ့ပေါ့နော်ရွှေနှန်းတဲ့ဇာတ်တဲ့မှာအမရွှေနှန်းတဲ့အိမ်တော်ပဲချီယူဆိုတဲ့ဇာတ်တဲ့မှာဟုတ်ကဲ့နာမည်ကြီးခဲ့တယ်ထွေးကြီးဆိုအော်ထွေးကြီးထွေးကြီးဟုတ်ကဲ့အဲ့ထွေးကြီးကိုအခုတွန်သေးသိန်းနာကထွေးကြီးဆိုပြီးဟုတ်ကဲ့ကြားဦးတယ်မှာအချင်းပြန်လွှတ်ဟုတ်တယ်မှာဆိုအဲ့ဒီမှာနာမည်ကြီးခဲ့ပါတယ်ဟုတ်ကဲ့ရွှေမန်းဥတည်မောင်ဇာတ်တဲ့မှာလည်းမလှချင်းပြတ်ဆက်တို့အဲ့ဒီအဲကြားဦးဘေးပကြီးတို့ပိတ်တဲ့အရန်
จ่ายได้ไอ้ตะเล้ไม่บาญญากะอะไรสิโซ่ลูกจี้นี่คู่แต่ที่จี้บี้ได้ปะเล้ไม่สอคนละลวนล่ะคนละลวนไม่เข้าเด้อโอ้ดูนี่คนละลวนจ้องอ่ะจนเอาปิ้วอ่ะอ๋อปะเล้ไม่อ่ะปะเล้คนนี้เนี่ยถั่วแล้วเออผู่ยีเฮาบีมาเออหรอโหชวยมันเสียอ่ะมีเลยมันอุ๊ดมาว่ามีบะลูกวะฉันเลยจม้าพี่กินนี่เว้ยวะฉันเลยสรุปหาพี่กินนี่တော့ไม่หลบไปเลยมีซิมชันตะบอมิวไอ้ห่าเลยก็ป๋าสรุปแล้วอะไรเนี่ยปะเล้นี่บาดิไอ้ม
เออมากูลงกูบอกกันเลยนะที่กองนั้นน่ะเนาะไอ้นี่เฉยๆอิสตันบูลเนี่ยสักกะแหละอ๋ออิสตันบูลเนี่ยมันโหสวิมมิ่งเออโอเคโอเคโอเคอยู่ชั้นเนี่ยสวิมมิ่งสวิมมิ่งดูโอเคโอเคโอเคอยู่ชั้นเนี่ยตู้เนี่ยป้องสังหูอยู่พี่รอไอ้สติ๊กบอมอ่ะอ่ะมาเปลี่ยนกะอ๋อๆๆโหพี่เออดิบินดูเราไม่ดีมากอีจนเราไม่สวยอยู่บ่เนาะดิจนเราสัญญ์เอเกเรมีมาปฐมสงฆ์ยะแหละถูกป่ะอ่าอู้อองจีท้วนอองจีท้วนก็คณะๆน่ะเปล่าเลย
ตาเหรอเปล่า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 เป
โอเคคุณอาอู้อองจีทุนโนบ่ဟုတ်ကဲ့ပါကလာသားကြီးနေအရန်သူတို့နှစ်တက်ကြပါတယ်โอเคပါအဲ့တော့အဲ့ရှင်မန်းနဲ့မှာကနေတာကိုကြည့်ပြီးတော့ဦးတန်းဖေးအဲ့ရွှေမြင်းမို့အရွှေမြင်းမို့ဦးတန်းဖေးရုပ်ရှင်အနာမကြီးပါဟုတ်ကဲ့အဲ့သူကနေပြီးတော့မြင်သွားတော့အဲ့ဆရာကိုကမ်းလှမ်းတယ်ဟိုဆန်းရှားတင်ရုပ်ရှင်ရုပ်ရှင်မန်းတင်မောင်းဟုတ်ကဲ့ပါဟုတ်ကဲ့ဟိုဆိုတော့ ชวยมังก็เลยตู่ติดอาโกถ่าอ่ะครับพอดาวเปมมาไปตั่นหน่อยมั้ยไปจริงเออไอ้ตะเถียงโหจม้าหญึกถ่าเลยอ๋อถ่าบ่มาเปียวอ่าฮะนอกซ้องเนาะตูเนี่ยเนเน่บริเบ็ดขาเลยปอนเนาะแกซาตะคูเนี่ยผิดจ๋าละคาจม้าซาแท้อ่ะถั่วไล่เลยอ๋อโอเคมาซะคนคู่หญึกป้ายละมาโอเคมาถั่วไล่เลยถั่วพี่จม้าต้งละนาพี่တော့มาอยู่ชินเนี่ยโหจม้าวนแม้สู่พี่တော့เสี่ยชวยลงไปอ๋อตับเปียว ขนาดนี้มาไอ้มางาเสร็จคนคู่นี่ဆိုအမှတ်ဒီဖလားလေးနဲ့ပတ်သက်ပြီးတော့ကျွန်တော်ပြောစရာရှိနေဟုတ်ဟုတ်ကဲ့ပါအဲ့ဒီဖလားကငါးဆက်ခုနှစ်ခုနေဆိုရေးထားတယ်တူတူဟုတ်ပါတယ်အဲ့ဒါလေးအကြောင်းပြောအဲ့တော့ဒီဖလားကအမှတ်ဘယ်လိုရတယ်ဆိုတာရေဒါရုပ်ရှင်တွေရောက်มาရလားမဝင်ခင်มาရလားအဲ့ဒါလေးဒီဖလားเนี่ยจม้าနာမည်ကြီးလာလားရန်ကုန်มาဟုတ်ကဲ့ရုပ်ရှင်တကားမမြဲရသေးဘူ
Yunnan being gang. Okay, okay. Tiba mapiu. Okay, two mute miller bat and atama yita. Okay, miller bat. Okay, any chamber, Jamao, Toby, through Lugiria bon. Okay, Toby Biba, Sago, Jama, put it on, Dizago, young mandama. Okay, Jama, Gabia, Toby. Okay, ma'am. Anyma was book back on there. Got a gamma, I'm a twat devu. Eh, not a door, di gai, you can't have yan, a Oh, ဟုတ်ကဲ့မင်းသမီးမဖြစ်သေးဘူးအေးအော်မနော်စကားတွေတော့လက်ခံထားပြီပေါ့နော်ဟုတ်ကဲ့မှာဟုတ်ကဲ့ဒါကတကြံတွင်းတော့ဟုတ်တော့တကြံပါဘုန်းတော်အီဘရယ်95ဆိုရေးထားတယ်မှာဟုတ်ပါနော်ဟုတ်ပါအော်ဒါတကြံမတူအရန်နှစ်သက်တော့ဟုတ်ကဲ့ရှိတယ်ဖလားတစ်ခုကောက်ပေးလိုက်တော့ဟုတ်ပါပေးလိုက်တော့အကုန်လုံးဒီနိုင်ငံတော့ချက်ချင်းထူရတော့နော်အော်မနော်ရေပက်ဖို့လုပ်ထားတယ်ဖလားဖြစ်မယ
Oh, okay, ma. Pasal meri mien ti itu aro, meri mien kuasa, wen lah depo. Oh, oh, oh. Kalau sanjat sanjat yang tu depo. Oh, mana yang kenali sanjat ni so nama apa tu apa yang nama? Apa yang apa lah? Oh, okay. Kalau air sanjat ni pi daga, sate makan sanjat ni pi bela. Pi apa bi? Oh, oh. Bukan mau, anjing asal. Oh, anjing malu sanjat ni. Anjing kau mesuruh. Nama juga. Perempuan ramai cici. Okey apa? Okey okey. Ramai cici ni nama yang ramai cium tu mac. Biasa tenen nama cici. Tahu tu malay tui. Tui. Tui yang ramai cici. Okey mah. Kalau arima, udang pi kanan lo.
โอเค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 โอเ
ติญญูยุศีเนี่ยไอ้เจ้ามาหูสะจุถาတော့ย้ายปุตุรัตขะสกากันลาโอ้ยย้ายปุอเชิงเจนเราบังกันปี่ส่งปะเนาะย้ายปุไอ้เนี่ยสรแล้วคาจาတော့ทีอ่ะยําแพกกูไม่ย้ายผิดผู้โอเคสู้โหย้ายเตย้ายไปมั้ยไอ้บ่เสียอะไรตึกมาတော့สกามาโลไอ้กันนอมิสรแล้วกုံเนี่ยยัดไล่อ่ะเลยโอ้ยัดเตอเชิงมาเสียชวยตรงเนี่ยไม่ย้ายผิดเพิ่นเนี่ยติญญูยุศี ชิมมงไดชิมมงไดยะเพชรโอเคโอเคอู้จ่อตองเนี่ยอ่านาวกุติญญ์ติญญ์โอเคโหชวยกูรู้เนี่ยโอเคมาโหตัวเมริมิ่งกูซาบ่โอเคโอเคเมริมิ่งตีตัวเลยอ่าแล้วสั่นชะเดียวล่ะตรุเหี่ยวก็ชั้นเนี่ยแล้วผิดเตตรุตู้โหไฉ่เมซุบิ๊ดอ่าตู้ซะไฉ่ไปเลยครับๆไอ้นี่ไอ้นี่กุติญญ์ยุศีอ่ะเว้ยชิมมงไดเนี่ยเว้ยหึหัวบ่เนาะปฐมาซุปฐมาอุซุงกาถั่วฟาสอดตีบ่เนาะ อุติญญ์นี่ก็แหละมาสีกันสีได้มาเนาะยันต่อป่ะอ่าสีกันสีได้แต่ก็อลุกเนี่ยตูอ่อนลุกတော့แม่ๆถั่วตัวป่ะเนาะเออมาไอ้တော့โหจูซ่าดาก็ละคนน่ะยิ่แม่ดูสู่รู้เนี่ยอ่าซ่าใหญ่ปูจูซ่าใหญ่แม่ถั่วတော့อุติญญ์เสียเนาะเออโหเนเนชิมมงไนเออชิมมงไนถั่วตัวเลยเออไอ้แท้มาอู้จ่อตองนี่เนี่ยมาอู้จ่อตองนี่ตอนเนเนสิ่วนซ่าลงไม่ได้ป่ะอู้จ่อตองเนี่ยอมาเนี่ยไอ้แท้มาเป็นรู้ติ้วซ่าตูอ่ะหัวป่ะ
ไม่มีบุรุษอ่ะเราอยากจะเนี่ยไม่มาตัดจับปุ๊บจ้าละขาจ้ารอไม่มีอะไรเลย ที่ลูกค้าไม่อยากได้อําเภอไม่อยากชินเอาไว้อยากได้อําเภอไม่อยากได้อําเภอไม่อยากได้อ่ะเปียวเปียวเนี่ยนะคะแล้วไปต้องเปียวนะปลดได้เสียไปแล้วฮล่ะอ๋ออ๋อเปียวเนี่ยมันยืนบ่ป่ะเนาะอู้จอตองเนี่ยอํานาจเตียวส่องก้าวน่ะสรุปเนาะเออๆก้าวน่ะสรุปไอ้ที่ก้าเนี่ยเอ้ชิมหมดได้ชิมหมดได้โอเคมาโอเคมามีเมียนหน่วยอ๋อมีเมียนหน่วยอ่ะอุลิโกรุบุลิเตียอุลิบุลิเตียโอเคเมียอ๋อหอกกะป่ะจีจีที ဟုတ်ကဲ့ပါကြည်ကြည်ထေးဟုတ်ကဲ့ဥကြောင်းတောင်းကြီးပါတယ်အမဟုတ်ကြောင်းတောင်းပါတယ်ဥကြောင်းတောင်းတဲ့ကြည်ထေးနဲ့ကယူထားတာတဲ့ယူထားတာလားဘာလားမသိဘူးဟုတ်တမန်နဲ့ဦးမြင့်အောင်ကအဲစိစက်တာတဲ့ဟုတ်တော့သူတို့နှစ်ယောက်ကလည်းပါတယ်ဟိုမြင့်အောင်နဲ့ကိုမြင့်အောင်နဲ့ဟိုကနဲ့ကြည်ကြည်ထေးနဲ့တူတော့မင်းနဲ့ကိုအချစ်ဇာလန်ဟုတ်တယ်အဲ့ဒါမျိုးလေးတွေဟုတ်တယ်အ
ไม่ได้ถ้าเรารู้ว่าตอนนี้ตัวเราลาบอย่างกูน้องเช่นกูว่ามันไม่มีหรอกอ๋อมาเลยไม่ให้เวลีการีอะกูจะน้องมาเนี่ยจะลาบอย่างไม่รู้การีชาอะไรก็ฉันเล่าบอกกูยันนะเว้ยกูไม่อยากบอกกูไม่อยากบอกกูการีที่อาจจะสูงเนี่ยชาเนี่ยชาอะไรอะยังคิดกันการีที่อยากแค่อะไรมินิมิสอะไรเลยโอ้ป้าโอ้ป้าโอ้ป้าคุณรู้กันมาเลยแต่เนี่ยในการตรงอะลิงก์อะบอยังเนี่ยน้องเราไม่รู้ เราดีเด็ดเนี่ยเราใหญ่ได้เขาบ้ามาเขาบ้าเราไงเนี่ยไงเนี่ยการกระทั้วนี่เราเขาเรียกไม่ชัวร์จ้าไม่จำว่าตรงนี้เราเลยตัวการลิงก์อะไรเราพิจารณาเราพิจารณาโอเคโอเคเออไม่ไอ้เราไม่แม่นเลยไม่แม่นไปดอกเด็กค่ะคุณเลี้ยงกูรู้บุรีเดียวนู่นเนี่ยเด็กค่ะยึดดาวดีเขาแก่มาว่ากูท้องอย่างพี่บ้าเอาดูจริงที่มา คิญญูญูโอ้คิญญูญูอ่ะอเมอเมอมาตรงไหนดีอ่ะน้องไอ้เด็กมันเนาะเออจ้องดูเลยมือยกเสียงเนี่ยใส่ยกนั้นนั่นเสร็จตั้งเนี่ยอ่าโอเคสรุปไอ้ก้าไอ้เทเรมาไม่หัวปอนอ่ะไอ้ไม่ใช่ไม่เอาเล็กขนาดไอ้เทเรมาอ่ะตรงไงนี่ดีละโอเคมาโอเคโอเคโอเคอ่ะเราตมีเนี่ยอ่ะเราไปว่าสรุปโอ้มังกุกิดาลุเนี่ยปอนอ่ะตัวอ่ะโกคังโอเคมาโนมาหงเวปอนอ่ะโอเคโอเคคิญญูญูเนี่ยอ่ะเพนเนี่ยหัวปอนอ่ะ อเมียเนี่ยเสียไม่ปีไม่ปีรอดเตยปีรอดแต่มีเรื่องเดือดร้อนจำบ้างทุกสิ่งจะน่าพออเมียเนี่ยมีจุนี่ไม่ส่วนยันเปียวอเมียอินทองยี่ปีก่อนน้องแฟมิลี่กันก้อนเนี่ยเนาะสั่นเลยเนาะอเมียเปียวออกมาไอ้เนาะอเมียเปียวจ้ารออเมียเลยน้ำมาพวงมาเลยปุ๊บมาเป้ามาเป้ามาอเมียกูตัวปีเด็กขาดจ้ารอเพียเลยน้ำมาพวงมาไหนปุ๊บแล้วที่
In now, Yema, a bit jing a shilom of Bangyara, eh, so we are ma. The milk de lo, Jujumia be more. Oh, no. Bian Pong, you know, Jamaru, life got Amadam Pio Ame. In now, we chapare, look in at me. Bian Pong, my bono. Eh, Jan. Oh, who are the swear? ဟုတ်ကဲ့အဲ့ဒီလိုဆက်လာမျိုးပါကောင်းပါလေဇာလန်လေးကတော့ကြည်ရနော်ဟုတ်ကဲ့အမပြောပြောရွှင်ရွှင်နဲ့အမတို့ရှောက်သွားတဲ့ပုံလေးတွေပါလေကျွန်တော်တွေ့ရတယ်နောက်ဦးလေးကိုနဲ့အမနဲ့အဲ့လိုလေလူငယ်ဘာဝါလေးတွေနေကြလေးတွေတွေ့တယ်ဟုတ်ကဲ့နောက်တစ်ခုကျွန်တော်တစ်ခုတွေ့သေးတယ်အမရဲ့နောက်ဒေါ်ကြီးကြီးလေးရဲ့ခင်ပွန်းခင်ပွန်းရဲ့နောက်ဦးလေးကိုတို့ညီကိုရဲ့အတနည်းမထ
อ่ะไม่เอาจม้ามาตีบ่โอเคตัวนครเนี่ยลายี่นี่ล่ะเออดีเลยว่ะโอเคเราจริงๆน่ะတော့ไม่ถ่ายมั้ยဟုတ်ป่ะဟုတ်ป่ะสัญญาเนี่ยน่ะตัวถ่ายนะเออดีตัดติโอเคหุบ่ถ้าก็ไม่แม่นเนี่ยมิตรหูตีบ่เนาะอ่ะมาหอกครับนอกจากတော့ดะคะမျိုးသားရုပ်ရှင်ก็ล่ะไม่ตีอูจ่อสวยเนี่ยกาดิแยกอ่ะดีล่ะไม่ตีอูจ่อสวยเนี่ยမျိုးသားมาบริษัทมามามากูเสียชื่อเสียชื่อตรงน่ะไม่ย้ายผิดดอกบริษัทมามาตะเทียอ่ะโมเด
โอเคโอเคโอเคเออเอเดบ่เนาะกูจ่อซุยยอกตัวตูรุเล็กขันถ่าတော့กูอ่ะเอเดสรุเล็กขันอ่ะล่ะโอเคอะแล้วกูไปไอ้อาคามันนี่တော့กูอ่ะช่องๆจี้อ่ะบ่อ๋อๆโอเคๆๆตอนนั้นนี่တော့อกมะมีบ่าวเป้มะมีเนี่ยแม่มายายเว้ยเนาะบัวบ้องมะสว่าผัดตังเงินอ่ะหรอล่ะโหบัวยกได้ดีบัวยกเลยเนาะเตยุษองสว่าดีเลยเว้ยไอ้ห่าพี่รอตะคาลานุ่งเงินเหมียวทีเนี่ยมาลานุ่งเงินเหมียวเสร็จยกไปโอเคโอเคโหจ่อซุยเนี่ยเว้ยกูจ่
Kritisha bahmala muda lah. Muda, muda apa tu? Abi, okay, mah, okay, okay. Ira ini je kere. Nada kajar orang mah, oh, maru kika, mah beki bah milai le suruh. Tangguya, awal ini suruh, ngaji je suruh. Ngaji kono kuni kau no. Oh, tamai ngari bo. Tamai ngari. No, tamai ngari. Tapi tamai ngari. Okay, mah. Ira ni. Soalnya no, mah ujian awak cira, wah. Rosan syarikat ha, tuilai dah hulung na dengan cuba, adik kekan itu tuilai. Di depan, tuju caj mena dia ujang tuat tuilai. Betul. Tuh lo cora. Dia beni. Cora dong memang. Cora dong, ha lah. Betul betul lo. Tadi. Tadi ni apa? Tadi cora lau si. Apa? Maya tadi itu kerana nama jiwa, no. Kena dong ingat dong. Oh, tu ceria la ro, no. Di lo sakau, lo je mana siapa? Ah, betul. Siapa ro, no. Okay, mak. Takkan nama jiwa. Tapi tu pelanggan tu ada cium pun, no. Okay. Atuh laju lah, pun. Okay. Oh, dia tapi tambah ini aku rasa okay mah, pun, no. Okay. Tapi nasi mah, solo. Udah sangkut mula. Sangkut. Okay. Di somba. Eh, di somba. Okay. Di somba tambah pegawa. Okay. Mihai wa, ama nampak siapa tu le? Siro siro, tambah aku nama Cira, nama Cira. Di somba. Nasi sambian itu apa? Nasi sambian ala. Iwan mangcep he, okay. Isom baga udem mang he, Iwan mangcep, ni yau yai ba. Oh, okay mah, okay. Asam yai ha, anisa alman ini shudu duli potot dolly lewat. Oh. Takha takha poli, tomya le ya tuah piya si. Ah. Tuah ne biro. Piusa. Piusa lai lo si. Yeah, miao kli piya piya, ma piya. Eh. Oh, lu ni ne, adu ho kong bao di kong bao bao no. Oh, miao sing bao. Miao sing bao tuah la. Oh, enam yulu ah. Enam yulu de, baru minan ne nyam asal lu tuah. Oh, piusa lah. Piusa lah. Tu ye nyama kan tu lem tu. Eh. Oh, satria be. Oh, nanti ya tuah le aika ma tu dekah bao no. Okay, okay, okay. Okay, ma. Okay, okay. Oh. Tuh romya miari lo jaya barai. Nampai ma ai. Masih nu, okay mah, new mah, mah di tempat mana ni mah bidewu, di zaman nasional ni lula ni yuba, lula ni yuba mah, apa no, kemasin, okay, tu zaman muiya, okay, tu zaman muiya kan, meju lah barang, kenleju, eh kenleju, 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 okay, siapa ada, di mana ni amit, cina pui zo kundi lah, eh
ไอ้เรื่องว่ามอจีซูทุ่งสูเป็นนั่นนี่มันอ๋อจันทร์รู้อะไรปีกดัลลี่มาเลยอาสามย่านนี่ก็สาจิบุรีปีกดัลสวัสดิ์อ๋อเสียอู่ของจีทุ่งนั่นลูกผมจะที่อะไรดีตัวตะโพชามันจันทร์ทีนี้เลยหูเสียกาลีดีตัวที่ยาวเสียกาลีจันทร์เย็นเบียวเบียดีไหมไอ้นี่มาอามาแต่ค่ะทุลุชาจักรกาดีเลยมาดาหูเนี่ยพิจารณาจันทร์ว่าไอ้เดี๋ยวมาอู้เสียเนี่ยตัวเราตัวตัวเลยแต่เมื่อหูเสียมีมีช่วยกู เนาะอ่ะมาลูโม่ดาพ่อโม่ยังไงเอ๊ะเอ๊ะการอะไรตัวตุ้ยเสียชีอุลุมพียะกาเอาไปนะสิเราสวยบ้ามาบ่กูที่ยองนู่บ่กูที่ยองนู่บ่โอเคมาตั้งยังยังสิเนาะกูที่ยองนู่เราไปชิดเอาเลยเนาะดูดูไปเขาจะทำยังไงเนาะตัวเราตีกูหยาบีเนี่ยตัวหยาบีเนาะจำมาอยู่กูยุ่งใส่ลูกบ่กูเชื่อที่เขาไปอะไรมาเขาบ่เขาบ่เขาบ่จำมาอยู่กูยุ่งใส่แต่ไม่ใช่ ตัวเรามาเจนเราหน้าไม่เปลี่ยนเลยดูเนี่ยเจนเราเนี่ยดีมาเอ็นดับยูยูเลยค่ะจ้าเจนเราไม่สูดเลยเปล่าเลยฮะตัวกว่าคนนี้เสียชอบคนนี้เสียคนนู้นรับอยู่ละมีเนี่ยร้องไงดีเลยตู้จีอะไรเลยเจนเราหน้าไม่ร้องเปล่ากูหุ่นงัดเราต้องกูกูที่ของเราต้องนู้นละตัวลุงมุดาพงเมียช่วยกูไปเลยนอกจากเจนเรามาผู้บ้านจีนเลยด้วยเลยเขาเก็บมามาเรื่อยๆนี่เนาะมาเรื่อยๆนี่ตู้จีที่เนี่ยโอเคเนาะมามีไอ้ตัวอะไรไม่น่าเรียนนะ ทุกจ้าเราคนหาไปบ่คนหาเลยยินเนี่ยนั่นก็จะเราช่วยฟุ้งจากกันเนี่ยไม่น่ามีเอาเนี่ยไม่ย้ายด้วยอะไรไม่ย้ายด้วยอะไรซาดีมาซาดีมายาซังยาซังก็มีเอาไหมมีเอาไหมนะก็มีเอาเนี่ยหัวบ่คุณอุปการะเนี่ยมิงลานี่ยุ่งเช่นโอเคโอเคมองยุ่งโอเคมองยุ่งโอเคโอเคซาดีมาน้าวันนัดเองกี้ยาซังก็ยังเนาะวันนัดเองกูที่เอาเนี่ยคนหาไปโอเคช่วยผมมาตุ้งเนี่ยวันนัดเองกี้น้าวจ้าเราอามาคนหาเลยบ่เลย แต่ก็ไม่การอะไรเยอะๆยาสูบไม่การอะไรเยอะๆแต่บ่าวการอะไรเยอะๆเนาะสูบไหมเนาะน้องจะทำไงนะมันยังเยอะดีเลยนะปลาลามาบ่เลยน้องดูก่อนเลยค่ะพี่เดียบัวกวยพี่เดียบัวกวยอ่ะทงวีก็ทงวีโอเคมีขี้เอโอเคได้ได้มอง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 ก็มีเรื่องบางมองมีเรื่องบางก็ทงวีโอเคโอเคทงวีนะบ่นะน้องตะลันตาตะลันตาตะลันตาอ่ะรอสูสีโอเค ไรดาอุจจตามะเอามาจะเอาจะเอาไม่เอาไหมไรดาอุจจตามะจะเอาไม่เอาไหมบางส่วนเราจะเอาว่าไรดาอุจจตามะเนี่ยเด็บเป้สุดิงทบสุดิงทบเนี่ยเด็บเป้จะเอาบ่สุดเราอุจจตามะจะเอารูปผู้เสียบ่ตัวตัวเล็กตัวเราจะเอามาตีบ่ยันโดบอะไรโอเคโอเคเนาะตัวมันเนี่ยรูรูบ่เนาะเขาแก่บ่ตัวตาเลยยันจีฮู้ล่ะตัวตาจีล่ะรูอะคับบูบูเนาะรูอะคับบูคัดดีดีเลยโอเคลูชิโร่เลยเสียช่วยลงตัวเราไปดูละ ลูชีนั่นเลยซิมิชิวโอเคโอเคโดราเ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 ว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 โอเคโดรา
โอเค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 โอเ
ตัวเนี่ยจะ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 จ
ကိုယ်တော့အင်္ဂါတော့ဆရာရဲ့တွဲပဲပေါ့တွဲပဲလို့ဟုတ်ကဲ့ဟုတ်ကဲ့ဟုတ်ကဲ့အဲ့ဒါကကျွန်တော်ချစ်တယ်ကိုထုံးဝင်နေတော်တော်များရယ်နော်မနော်ဟုတ်ရပါဘူးထုံးဝင်နေလည်းများရယ်အဲ့နောက်မောင်းတင်ဟုတ်ကဲ့မောင်းတင်မောင်းတင်နဲ့ပထမဆုံးတွေ့ရတယ်လေအဲ့ဒါအတွေ့ရပထမဆုံးတွေ့ရတာဟုတ်ကဲ့ပါအမကိုအကယ်ဒမီတက်ပေးတဲ့ကားဖြစ်တယ်ဟုတ်ကဲ့ပါအမကိုအကယ်ဒမီတ
ตัวเลยนะก็ว่าอุจิสุทวนเองโอเคอตุยกานเนี่ยปัดตะดาถ้าอมะคันซาเลยเปียวป่ะอตุยก็หาอกุยาดิเนี่ยกองน่ะเปลี่ยนจิจิว่ะโอเคเสียช่วยเรื่องว่าสาบาสั่นญุ
ก่อนเลยโอเคมาโอเคตู้ตีนปะเนี่ยหั่นน่ะตีนปะหมู่เนี่ยจม้ารุมาดาริอ่ะปัญญาเนี่ยอะกูดอกชอกลุกซ้าနိုင်น่ะบ่โอเคมาโอเคโอเคอะกูตู้เยปัญญาน้าพี่รอมองตีนชะไล่เลยอะกองน้าอีนี่ยามมาดิชุเช้ไอเดนตู้หลอกบ่ต้องมารู้ไม่รู้ไหนเนี่ยไอ้เงินเนี่ยอิจิจะได้มาปอบพี่รอเลยโอเคโอเคตีนมาเลยปอเลยนี่กูบ่คอมเลยตู้มาคันซ้าตัดตาเลยโอเคตู้มาพอปะနိုင်เนี่ยไอ้เดนบ่เนาะเออกูเปล่าไล่เนี่ยตู้อ่ะ ทุกข์ขันมาดิบ่รู้อังเงินเนี่ยอิจฉาอ้าวอุทุติภิญอึดกามาเสียเนี่ยเนเน่ซ้อๆเปล่าไล่กูสกาเนเน่เหมียจ๋าเลยตะหนักกิษาบ่เนาะสลั้นอ่ะยังต้องอ่ะงูเข็นหอบป่ะพี่เสียไปถ้าโอเคมาอกงลงติเลยมันตะเนี่ยอะคูโอเคโอเคตะเถียงโกจี้ยินตรุอกงเปลี่ยนเปล่าจ๋าโอเคๆมารู้ซ้ออะไอ้เสียเสอู้อ่ะอสิวิขอรู้ตั้วถ่ายเนี่ยคาจ๋าတော့ต้องอ่ะงูเข็นบ่เป็นอึดสุดแล้วสลั้นภิญ โอเคโดกังงวยขึ้นอ่ะติเตียแล้วตูမျိုးตูโอเคตู้ฉิตูซွဲတာပေါ့โอเคဟိုအနိစာကလည်းတောကအငိမ့်သမားလေးโอเคကိုကလည်းသူเนี่ยတွေ့ဘူးတော့ဟုတ်လားအငိမ့်မှာဟိုကနေတော့တွေ့လိုက်တဲ့ခါကျတော့သူကလည်းသူ့အချက်ကိုသူဆွဲတာโอเคတော့သူမျိုးသူအချက်လွန်ဆွဲတာပဲရှိโอเคဒီမရဲ့ကြီးမြင်ငယ်ပြတ်တနာမဟုတ်โอเคအခုအတွေ့ကြတော့မရဲ့ကြီးမြင်ငယ်ဆိုတော့ จ้าไม่เห็นมูรู้สึกเสียอ๋อจ้าไม่เห็นมูรู้บ่าวจ้ามารู้ญาติมาเปิดตักกะเออมียังไงสู้ไม่ยังไงไม่ยังไงสู้ดอกชอบตัดมาเปียวย้ายตัวมาอะถ้าจ้ามาลําคันน่ะไม่ย้ายมูรู้สู้มาสกามาญาติญาติตัวย้ายอ่ะมาไม่ย้ายผู้สู้อ๋อโหบ่ตนัดดิไปท่องเปียฮึล่ะนี่ตัวอริสันแล้วไม่จอกผู้ไม่จอกดิแล้วตัดดิสิเลยตุยตาอกงลงดิเมียนผู้โหเมียนลูกจอกแต่ลุไม่เข้าโอเคๆแล้วโหอัตแล้วเหงื่อดีเลย 22 กงรีปันเชนเนี่ยสู้ပြီးတော့ဘယ်လိုလဲရွှေမန်းတော့အဲ့ဒါရွှေမန်းဥဒနိုင်တော့ရွှေမန်းဥဒနိုင်တော့အဲ့ဦးအေးကျော်တို့မနေ့ဟုတ်တဲ့ထဲတွေဥဒနိုင်ဟုတ်တယ်ဟုတ်တယ်ဟုတ်တယ်မဟုတ်တယ်ဟုတ်တယ်ဟုတ်တယ်အဲ့တော့သူကပြောတယ်ရိုက်ပေးပါခလေးရဲ့တဲ့ဘာဖြစ်လို့ဒါအန်ကယ်တို့ကအန်ဒီတို့ကငွေတွေမြုပ်ထားပြီဟုတ်တော့မဟုတ်ဆက်ဦးငွေစပ်ပြီးဟုတ်ပါဟုတ်ပါဒီ
ใช่ไปไล่ป่ะสู้ไม่เมี้ยงหมดอ๋อๆๆนี่ลูกสังอ่ะไม่ทราบอย่างเช่นเนี่ยเนาะแต่ดีกูลูกกันลงมาสู้เปลี่ยนญาติว่าสู้ไม่ย้ายไปไม่เปลี่ยนหมดลูกจม้าลุบป่ะอ๋อเมย์โอเคๆๆทีใดเนาะช้องเนี่ยจม้ามาเปลี่ยนหน่อยไม่มีงูတော့มาตะนาว่ะไม่มีอูจม้าไม่มีลูกเข้ามาไปတော့ว่ะอูจม้าย้ายไปมั้ยโอเคๆแต่ว่าจม้าเสียเนี่ยตั้วไปตุ่ยไปเปล่าไล่อูมั้ยโอเคเสียสิตั้วเสียจม้าย้ายมั้ยสู้ นี่บาลุอสารวันย้ายเมนไม่เจอล่ะเออญีน่ะเสียสารนั้นบาลุเปลี่ยนไปเลยสารนั้นเปลี่ยงหน่อยจม้าไม่ให้กูพอเออเนาะโอเคมียิ้มมีไงเป็ดตันน่ะเนี่ยเท่าสุผิดล่ะมาสุโหลสุรอะอูย้ายเมนโหลสุรดาอูเมนโหลเสียหลุเสียสักครั้งเนี่ยมาย้ายได้อาคันนี่ได้มาจม้าอย่าถุ้ยมาตะคุตะคุจม้าแท้ตัวมาเออฮะแท้ตัวมาสุรนี่บาให้แท้ไม่ได้สุอันมาไม่ยิ้มมีไงตุ้ยได้อาคันนี่โอเคตะคันย้ายได้ เออเดี๋ยวเสียตูตีนเนี่ยเดี๋ยวหลอดดิปอนเนาะมาม่าอย่าไปผิดแต่ญาติไปเลยปอนเนาะเปียวอาสาสิดิตูต้องมันตูชูเปียวได้สกาดิจ้าเด้มามะวนเก่งเลยมาตู้อเมียนไล่ตาเนี่ยล่ําผ่นไปแล้วมาม่าอย่าถ่ายมาลูกไข่ไล่ตาโกเนี่ยย้อถ่ายตาอ้าวอ้าวโชว์ถ่ายตาไม่ได้ดีดาละไอ้ก่องน่ะไอ้ไอ้ไอ้ดีงูเสียเอาเปียวท่าล่ะตู้ก็ไม่กูก็ไม่เปียวอูเลยโอเคๆๆจม้าจม้าถ่ายมาแท้มั้ยตะคู อีกแต่ชิดตะตนาล่ะเพียงจม้าแท้มั้ยสรุปตัวไม่ติดอูจม้าจม้าโฮ้สมมายัดไปบ่โอเคๆๆก็ตบบ่ไปกัดสมมาโอเคๆๆจม้าโฮ้หลุเปล่ามาเป็นชักเออกัดดิบาเนี่ยน้ําเลยโอเคๆๆกูทุ่นล่ะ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 กูนิวินโอเคกูทุ่นล่ะเยกูนิวินอ๋อๆๆโอเคแล้วไอ้หลุหมาทาพี่รอหืมโหยัดตาโอเคแต่แม้สักครั้งอ่ะยัดนี่ยัดนี่เนี่ย โอ้โหตัวทัดเลยอมริเสียเอ้ยพี่อมรินาบาพี่เสียเอ้ยเสียมาช่วยมาแท้ทาล่ะเสียบาลูกยับเพียดาเสียเอ้ยถ้าจะจะจะตาไปตาไปบาลูกตาไปสุดดีโลจะไล่ได้ดีโลไม่มาเนี่ยตุ่ยจะไล่ได้ตะนาเสียเลยเพียงจม้าหลุดตาเลยเสียเอ้าตัวไปไล่တော့จม้าทุกข์ก็ยောက်ตัวเออ
ปรมากันเนี่ยยะอ๋อชูไม่ยะอู้ส่วนตายกอยอเลยเอ้ไม่ยะอู้ส่วนจูซาเมนมีอ๋อเมนตาอ๋อจูซาหอบป่ะหอบป่ะเลยเนาะปรมากันเนี่ยนอกตะกะอยู่ส่วนเนเนยอกยอดตาดิมามาเลยมามาเลยมามาเลยมาถ้าอารมณ์ปัญญาไปแล้วป่ะเนาะยะนี่แหละคลีดิอ๋อตะไรตาดิอี้เสร็จแล้วหอบป่ะปรมากันเนี่ยยะอ๋อชูยะอู้ส่วนตายกอยอเลยเอ้ไม่ยะอู้ส่วนจูซาเมนมีอ๋อเมนตาอ๋อจูซาหอบป่ะเลยหอบป่ะโซบิตะโลตะโลอ่ะสุดาดิลงแกเ
อ๋อตรุขึ้นกับรีเซมไม่ติดอ่ะติดมาไม่รู้ไม่รู้อ่ะเออไอ้เนี่ยเซลุเตะตัวอโจถูรตรุก็ไม่มีมีตาโหผิดตัวอ่ะไอ้กาหนอกป้ายตอกชอกตรุเตะโอเคมามาสออะนี่ปัญญาเลียดามามาเนาะเสียจีฤาชื่อโอเคๆรีเซลุเตะลุยินลุยินลุยินเนี่ยปัญญาอ่ะมีนล่ะชื่อละติมีนล่ะคราวนี้แท้ไล่มั้ยเนาะโอเคมาปิตุตนาตัวอ๋อชื่อตัวอ๋อโอเคมาพอปิตากูกูอ่ะงูปะยีปะอ่ะ อนุปัญญามาแล้วแต่แม้ดีบิสซิเนสไลน์หาတော့เอ็มตันกองทุนไลน์ตะคู่ป่ะโอเคเนาะบลาวงูปะยีปะผิดๆโอเคเนาะดีลูรุฤดูสิ่งหญุโลยะได้มามาเลยเนาะสุดแล้วปัญญาไม่ใช่ป่าวมามาเลยถ้าปิตูก็เลยฉิดတော့อนุปัญญาตะมาฤดูลิลิซาซาฮัลลาตะไดตาอ๋อกุมณีอ๋อโอเคไอ้ตาไอ้ทรัสต์ดิอ๋ออกုံลุงกูลิลิซาซาเนี่ยถ้าอนุปัญญาอาเปยะเข้ามาเลยฉิดတော့ปยิตัจีเนาะตูรู้ฉิดโล โอเคมรกาฤษีเนี่ยดาบ่มาดาบ่มาโอเคโอเคโอ้ตูรู้บ่ชินกုံเนี่ยล่ะบ่งาบ่ดาบ่มาดิกูเซียนเนี่ยดาบ่มาดิมามาดิโอเคเออปิตตกูหมีตีนอ่ะตะโลกုံมณีโหละตะคามะดุขะมันไปเข้ามาดิมาเออเออปิตตกูหมีตีนอ่ะตะโลกုံมณีโหละตะคามะดุขะมันไปเข้ามาดิมาเออเข้าไปคุเชิงที่ไปเข้ามาดิมาเออกูเจสุท้องอ่ะมาดิอันนี้ซะอซ้ออีญะสมไอ้กูล่ะใช่ป่ะใช่ป่ะตาวันน่ะมามาดิมาเข้ามาดิตุ่ยบ่เนาะ อดุ่ยเด้มาอามาทูดะเพียงเนาะอมารุอเป้อยู่เหมียวตึกดูแล้วเนาะอ๋อโหย่าเสร็จจิมามามาเลยมาเลยเออเฮาเฮาเออโหอมอตินเนี่ยหละโหอ่องลือเนี่ยแหละกองโอเคมาอมอตินเนี่ยติติเนี่ยแหละกองเนี่ยหอบป่ะเนาะโหโกอมอตินเนี่ยอดิสานเนี่ยแหละโอเคเนาะเดี๋ยวๆอเป้อยู่หลุดตัวละดิอกุมันเนี่ยอู้จอกโลอ่าได้กองน่ะอ่าเห็นกองโหดๆๆนะ มาดิมาโหเสียตินเนี่ยบ่เลยจนเราตู้เสียตินลงไปขอเลยโหจนเนเลตู้บ่เลยตู้มะกวยลงเงินเลมาจนเราวิดีโอการ์ดดกาตู้แท้ใหญ่ดีเลยเอ็มนังกูตบอดาปี้ว่ะจนเราตึกตบอจ๋าตู้ดิตู้รอจนเราซะเอเสียเตี่ยวอนินเนเลลีซ่าတော့เสียตินลงไปขอเลยมาโอเคไอ้เสียตินเนี่ยอมเนี่ยดิอมูยาลุจ๋าได้คํานูมาอเป้อยู่นินเนี่ยเบลุหญิจ๋าเลยน้าแลหมู่น้าแลหมู่บ่ ก่อนเนาะเสียก็ดาๆๆติ้มไปไล่ได้ที่สาธิสกาบอกว่าเมที่บ่สรุปโหตู้เนี่ยโหตู้อ่ะเล็บซิงบ่เนาะโอเคโหอ่างอ่ะตลอดแค่เลยหุบเด้อโอเคแล้วสรุปเปลี่ยนบ้านได้มั้ยโอเคอ่ะอภิอ่ะโหลูกเดียวกูตัดไล่โหลอภิท้องแล้วยกตัวได้โหยาสุวรรณชินอ่ะล่ะบ่ท้องแล้วยกตัวไอ้ท้องเนี่ยถั่วละอ๋ออู้จ่องลงอ่ะแกโอเคแกถ้าอู้จ่องลงอ่ะเจซุศิเจซุศิได้ด้วยอภิอ่ะแกอู้จ่องลง อันนี้ตัวกะไปโอเคโอเคสู้กะไปได้เฉยมาอู้จ่องลงอ่ะดีมอนเทนโหมิตรสู่ไม่จีนัดแต่ตัวรู้กิษาตะคู่ปอนเนาะอันเดสตูชื่อมั้ยโอเคชื่อแต่คาจ่องดีกองโหสับแยกกองนี่ย่าอ๋อซวยอ๋อตัวอ๋อซวยคายโอเคซวยคายเนี่ยคาจ่องเบ้เฉยมาผิดแต่เลยสู่แล้วตัวมอนเทนโหลั่นอ๋อขอนี่ปัญญาเนี่ยนินขอสู่แล้วปรมมอนเทนเนี่ยเฉยพี่แล้วตะเนียมาสกาตั้วเปล่าเลยโอเคชินดีนี่ญาล้านไหนมะล่ะล้านไหนมั้ยสู่จม้าชื่อล่ะมา
ญาติแล้วผิดดิคันမျိုးอ่ะย้ายอ่ะตลอดแค่โอเคเนาะอ๋อญาติแล้วผิดดิพี่รอโหไอ้อคันเนี่ยมาอ๋อไอ้เนี่ยมาไอ้เนี่ยมาบ่ตัวอมิพ้านออกมาโอเคๆๆโอเคๆไอ้น้องไอ้อคันเนี่ยอเปลี่ยนโหฉิ่นหนองเนี่ยมาสกาโอ้ไอ้หลุละเนาะฉิ่นหนองเนี่ยมาสรุปหาเสียเสียดีคันไม่ย้ายหลุไม่อยากอ่ะเนเน่เนเน่เราสกาเล้เนี่ยไม่อยากพะยะกูเลยสรุปตัวไอ้ฉิ่นหนองเนี่ยทีเดียวกัน Okay. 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 So,
เสียมินดาญิงๆซึ้งๆสิบ่มล่ะเสิบดีญิงๆเนาะบ่ย้ายเนี่ยเสียจม้ารู้จม้าเราไม่เอาเนาะเปล่ามาแล้วเสียเอ้ยถ้าเราตู้เสิบแพ้แล้วงาไม่ติดถ้ามันสะค้านน่ะย้ายมาตัวไล่ไปไล่ไปได้โอเคถ้าเรานอกดอกหัวบ่ถ้าหุบไปกันนอกมาเปล่าจ๋าได้สกาดิอะญาติบ่เนาะโอเคๆๆอย่าลีดิบ่เนาะโอเคๆๆเออๆบ่ทีอ่ะบ่มามะม้อมุโลตะย่าล่ะแล ผมตาลูกก็ไม่ทรงเลยไม่ได้กว่าไม่รู้อย่างนี้จ้ะไม่ต้องหาชิ้นจ้ะเลยป่ะเนี่ยถ้าตาไปกูยิ้มเลยตัวเพ่งตัวล่ะโมเล่นตามมาเปลี่ยนมาเปลี่ยนมาได้ล่ะอ๋อลาบกูยิ้มให้มาให้มากูยิ้มให้ใจมาจะมาเราเสียไม่ใช่เลยแม่เสียเราไม่มาอยู่ชีวิตได้กูยิ้มชิ้นจ้ะเนี่ยสุดาตู้ชิ้นจ้ะลูกชิ้นเนี่ยตีตัวมาเลยเอาล่ะ โอเคโกยิโร่โลมึงยิโร่ร้องเตียวออกมาโหเดี๋ยวเนี่ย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 มึงยิโ
ก็ยังไม่ได้มาวิ่งวันนี้เราทักไปว่ากูเนี่ยฮะเบ็ดพี่บ้างเลยอ๋อทุกข์กับอะไรกูเอ้ยทำไมชิบังกูเนี่ยนี่เราทักไปว่ากูเนี่ยฮะมึงเป็นก็ไปอยู่รับเนี่ยนะวะเนาะเสียดินเนี่ยหูไปลูกคอมเลยหูตัวมานาจีเล่หมอบุเนาะโอ้ไปลูกคอมเลยนี่ลูกก้าวหน้าบุเนาะทบอะไรพี่ว่าไม่ได้มาคุณหลวงพ่อเราจะโน้เสียดินโน้โอเค กูต้องวิ่งอยู่โอเคกูมีอะไรอยู่โอเคอันนี้ต้องการอะไรดีมาไอ้ลูกจ้าเพราะฉะนั้นดิลูกจีเรียเลยโหเจ้าหน้ารู้ดีเก้นี่เด็กแค่ฟูเร่เมียนาจีเรียโหน้าบุรุษเด็กเก้เลยแต่บ่าวว่าจ้าปงเนี่ยจีเรียเนาะตีช่อยอลลาลาเรียมาวุ่นเอามาเนาะแม่นนี่พี่ดับเราจ้าปิดตาเรียวเนาะโอ้แต่เที่ยวบีสเนี่ยเด็กแค่เที่ยวฮะเสียดายส่วนนั้นสุดยอดตรง ชาหนึ่งเนี่ยชมยุบไปเนี่ยดูจีดีอัตตานี่เดียร์เลยเก่าเนี่ยน้าสไตล์ชีเดียวสไตล์กูสไตล์เนี่ยกูกูมีอะไรสไตล์อะไรเต็มยุบเลยกูทุ่งสไตล์เต็มยุบเลยกูเนื้อสไตล์เต็มยุบเลยน้อมาเนาะแต่ก็มามองดูเลยอาดูสไตล์อะไรเต็มยุบได้เดี๋ยวมามาจะน้องเมื่อจะเรื่องคุยเสียเท่ากับแต่เชียงอ่ะมันตัวสัตว์อะไรมาอ๋อทำเป็นอ๋อกูทำเป็นอ๋อกูกูใช่เสียเสียหน้าจีบอ่ะอ๋อเหรอยังสิไม่มีมุมอ๋อเหรอมาเนาะโอเคเชียงอุสัตว์ ตัวเงี้ยเรียอ่ะชิมันสัตย์มาการเรียแต่เช่นนี้ตัวจีบีเลยอันนี้การอะไรตัวเบี้ยยี่อ๋อเด็กก่อนแล้วนะเนี่ยน้องอะไรตัวแต่เช่นเนี่ยพอคุยแล้วพี่อ๋อเหรอไปเด็กจีบีแต่เด็กเจ๊นะพี่รู้คุยด้วยจ้าเราถ้าเป็นเนาะกูเว็บบีเราเชียร์ไอ้เบี้ยไล่ปุยยังไงมาปุยยี่เนาะยิงกันเลยเทียนยันรวยยิงกันเร็วเปลี่ยนแรงหูแม่กูไอ้ยิงกันเนี่ยเปลี่ยนแรงเราเอากงใจกูยังอะไร เพราะฉะนั้นโอ้ลาเรโซเรียตัวคู่ยังคู่ยกลีลาหลังมาโอเคแล้วเรื่องเชียงมั้งที่อายุตั้งมีเลือดเดือดหรือว่าเลยตัวยาเรื่องเชียงนี่เนี่ยเนาะขันซ่าเจ็คคลีดีตัวเรื่องพี่เอากูเรื่องพี่เอาไปดัดจีเรียมีคนอะไรก้าวเอาลูกชายพี่เอามาเลยเราไปเอาอะไรมาเลยหูแต่เป็นเนี่ยลาเรโซเลยที่ยิงกันเราไปเนาะไปมีเราไอ้ที่ฮาริจันเราพี่อาจันเราบอกเนาะอากูจันเราตุยหู จะนอนยามเมื่อสุยเอ็มมาไอ้ลูกเวลาทำไมเนาะกูกูสุดาลีเราจะนอนรู้เงี้ยรู้ว่าสวยเราไอ้ลูกเนาะดาเวนอกูกูสุดาลีเนี่ยเราจะนอนรู้เงี้ยรู้ว่าสวยเราไอ้ลูกเนาะ
Now the Piazza, my shit, my. Perhaps I see this raw. D. Sozo, I'm my beauty habo. Ah, may I ya? Is ya lanibi? Was ya thing a lady, ma? Tell him, money, no. Eddie, how do you like? Think the voice, I am. Eddie, kindly at all. Don't you also loom? I get a minute. Take down my head to the kindly pido. And I little, you know, Pian Piazza, am I? A tree. อืมเดี๋ยวนะบ่เนาะแต่แม้เปี้ยตาเปี้ยพี่ตาบ่มาเอาไปได้ก็ต้องรับไปเอาไปได้ก็ต้องรับไปเออบีตาเปี้ยพี่ตาเออโอเคโอเคไอ้တော့ไอ้ดาเวอมัยโหดาบินดิဖြစ်ပါဘာလို့ဆိုတော့ဒီကိုယ့်ရဲ့အนุပညာတက်ရှိဖို့အရေးကြီးတယ်အမရဟုတ်ကဲ့ဟုတ်လားဘယ်လောက်ပဲနာမည်ကြီးကြီးတလားနဲ့ပျောက်တော်တာတစ်နှစ်နဲ့ပျောက်တော်တာနှစ်နှစ်နဲ့ပျောက်တော်တာမရှိပါဘူးအများကြီးပဲအများကြီးပဲသူဆိုလေအတွေ့လို့
mana? Hoda mana? Bangun so, di tu tu yang lupa ni, cintan ni apa? Tua lo tanawa le, sorry ti dua syarat. Hoba mana? Tadi tiga le emena. Saya ni mana tu ti dua syarat? Tanawa le, mana? Supaya isu, lupa orang ni, tengok orang ni apa? Lupa orang ni, tu fikir lekang, mama fikir lekang, kau ni ni le, dekat le, di jalan mah. Piamia ni dari aku. Bukan orang lu ni lah, orang lu ya. Pemilu di mana kalau TV suai itu orang lu ni lah. Eh tu jangan pergi mana. Enyah ini terkali itu suai bi dua cila ya. Okay okay. Ini aku tak tu aku mesiu. Okay. Aku tu aku apa. Okay. Mai mana jenon ni ya? Piosi hari amia ibu. Di tema jangan ada kusi tu. Pio. Bangun tu ama asal banyak dek kita malah tu dek. Jusin kalau kasi dek. No. Siapa aku mian ni? เสียดินสุดละอุปัตติเขาเกิดไรด้าอุปัตติคือสันเดียงวิสุยเอ้ยคุณวิสุยฟรีเยอะแล้วไม่มีมูดทำไมตัวอะไรเลยตีเตรียมจะต่อเขาเกิดไม่ใช่ไม่มีมูดเนี่ยไม่ใช่ไม่มีมูดเนี่ยก็เลยชิกเลยเนี่ยตัวกลางเลยเนี่ยตัวไม่ใช่ไม่บีร้อนเนาะน่าท้องบีร้อนน่าท้องบีร้อนโอ้ทุจริตเนาะอย่างนั้นต่อละเสียมีอะไรล่ะตัวงามนี่นู้ดเล่าช้าแล้วน่าท้องบี อาจจะนั่นเองล่ะโอ้เกี่ยวกับทุจริตได้ได้มาหรอทุจริตทุจริตใช่ไหมโอเคไอ้สายเสียเสียเนี่ยไม่ใช่ไม่มีโอเคไอ้คนอาเสียเนี่ยจะมีอะไรมาจะน้องกินได้มาแล้วตัวที่ยาเลยอะไรพี่น้องโอเคโอเคไอ้เสียที่เนี่ยเลยยันต่อละโอเคโอเคโอเคแต่อุปมาไม่สู้รู้สูงเงี้ยลีดิชิโอเคโอเคก็คงไม่สู้ยาดีมาแม่มาดันล้านนะจะน้องดูอะไรโอเคเสียเนี่ยคงไม่สู้เสียเนี่ยเสียเสียเสียอย่างเงี้ยโอเคตู้พิเศษเนี่ยสันได้เลยโอเคโอเคแล้วเราเล่นต
Kau mai, mana jangan nak jual jari amnya ini. Tapi ini lepi ni mahu. Kalau jangan lo di atui bo, ama pertama zon di academy nomination bo, tegi jari deka, jadi neka, jadi lu dong, awam jari deka. Alam, okay. Eri kari ya, kau nu ya, aku keliru jangan lo tunu biaya ni di depan. Mai, no. Sekarang ni udah makna najis malam. Siapa jemaah yang orang sekarang cabiau mai? Cabiau. Cabiau sehari hanya aja, no. Kepi dah tu, jono nusai biru, no. Jono di depan nari jemaah. Pakai lah. Ini mama yang mahu. Mau melayan lagi malam tu, mau pilih mula. Bukan. Mungkin lebih dua ramalan kamu. Mungkin lebih tenar. ไม่ใช่มาโอเคฮะผมที่เราตัดเลยมันนี่ก้าวหนึ่งเนาะก้าวอะไรสี่ก้าวมั้งหนึ่งก้าวหนึ่ง ไล่ฉันมาไล่ฉันอาตาเท้าบ้างมาตีจะคุมไม่ได้กูมาคุณดีวะมองพี่โอจีนะพี่โอนี่ละพี่น้าโอนี่เลยยูดายพี่นี่อยู่ละเฮ้ยมองเขาไปยาเราเรื่องนี้เขาตีตีฉันมาก่อน ไม่มาอะไรเนี่ยมาตีกูมาว่าเส้นเส้นหนังบ้างที่ดีว่าตาบันเนี่ยเราจะทิ้งมันไม่ไหวโอ้ยช่วยบ้างมั้ง
ไม่มาได้ดีโลอตุ่นิ้วมาพี่โลพี่ๆพี่ๆเจ้าไหนมาล่ะหมองเนี่ยผู้บาดดียาหมองตีบาดทาเปียวไปซะมาเนี่ยไม่กระท้องใจจักมาบ่นี่จะไม่กระท้องใจหรอกว่าพี่ตาเนี่ยสิบุญยะละกาพี่ตัวมาบ่โอ้อยู่สถานอยู่เลยอ่ะอยู่นี่ล่ะพี่หมองเนี่ยไม่ตาเนี่ยปาบาดิปริยะเนี่ยดีบาดิออกมาใครจะว่าพี่โลกิษาอยู่มาเป็นไม่มามาปาโลดีโลไม่ย่าไหนมาบ่เดี๋ยวเราก็หมองเราค้าทําไมเนี่ย ไม่มากูตั้วนี่อ่ะอยู่บ่าได้อุ้มมองๆเป็นซุกูไม่มากูอะไรดีๆเนี่ยก็ยิ้มใส่นี่แหละอุ้มมองๆเป็นซุกูหรอกกูไม่มาได้มากูไม่มาได้อะไรดีๆเนี่ยก็ยิ้มใส่นี่แหละอุ้มมองๆเป็นนี่เปล่าล่ะดีไปดีเปล่ามา ดีกว่าเราเสียมองต้องมองเมียดีอีเจ้ามาเบี้ยวเนี่ยเบี้ยวกันไม่รู้นี่นะไอ้ผู้ยังมองไล่หลังเนี่ยมองมาปลาแล้วปีมาปลามาบุญดีมาบ้ามาอีหาเอ็งดีไปขังปีนี้มึงเลยสร้างเต็มบุญกูเลยมึงลาด้วยอาบ้าเอาไปเลยเสียมองตีไปเลยรูปย้อนหน้าไปแต่เพชรตาไม่ทะเลอยู่แล้วมาที่ใกล้เสียว มองเลยมันสกัดเสียบปียาก้นหนึ่งสี่เซนอ่ะอามาจันทร์ทิ้งไปเนี่ยไม่มาเดียวมันตีขาบ้าคุณตีมาเลยปียาตีกูมองเจ้าสุดเกี่ยมาเลยแต่ข้าไม่มาล่ะสุดเลยเดี๋ยวรู้อดุยนิ้วมาคุณน่ะมันยิ่งจะมาโอ้มองเนี่ยโอ้ต้องระวังดีใช่ไหมแกยังไม่มาสุดละเมื่อไงจะงานทำกันอ๋อมาเลยมา มองกระเอาบินน้ำมาทำมันสิพี่ว่าพี่ไปอุ้มหนูล่ะหึไปเลยมึงมาไปดูเจ้าลงเนี่ยเยอะมาบางเงี้ยพี่อยู่บ้ามาอ้ามนะมาหุบเอาบินยาพี่แล้วมาตีที่จมูกเท่าแล้วมาจูดที่จมูกแกตัวตัวมองมาไล่ไหมแกจะพาได้ไล่แกไปไปแกมอง ที่นาเมย์ยิงนกขันตีมันรีบานเอาอยากแค่ที่ดงสมาอัดด้วยเลยแต่พี่เราดิ้นออกมือว่าอง